지금 옆사람 코골이 소리, 그거 사실 죽여달라는 심장의 비명입니다. 단순 잠버릇이라고요? 천만에요. 이건 질식사고입니다. 살에 눌려 구도가 막히면 산소가 끊깁니다. 전신세포가 질식하고 심장은 부족한 산소를 짜내려고 미친 듯이 펌핑하죠. 이때 혈압은 터지기 직전까지 치솟습니다. 매일 밤 뇌세포는 사멸하고 혈전이 쌓입니다. 오늘 밤 침실로 심근경색과 뇌졸중을 초대하고 계신 겁니다. 지금 당장 베개 낮추고 옆으로만 누우세요. 숨길이 열려야 살 수 있습니다. 고요한 밤이 당신을 살리는 최고의 보험입니다.